నాకు ఎవరైనా డబ్బులు అప్పించినా తిరిగి మనది ఎందుకో తెలుసా? నా మీద ఇష్టంతో కాదు, వాళ్ళు ఎంత అడిగినా నేను ఇవ్వలేను నమ్మకం. నాకు తెలిసిన వాళ్ళు, నేను తెలిసిన వాళ్ళు నా మీద ఎప్పుడో హోప్స్ వదిలేశారు. ఇంత పెద్ద ప్రపంచంలో ఈ రోజు దాకా నన్ను జడ్జ్ చేయండి. నా కొడుకు ఒక్కడే. వాడికి వాళ్ళ నాన్న ఉద్యోగం చేస్తున్నాడు, డబ్బులు సంపాదిస్తున్నాడు, సక్సెస్ఫుల్ ఫెయిల్యూర్ దేని సంబంధం లేదు. వాడికి నేను నాన్న అంతే. ఇప్పుడు నా భయం ఏంటో తెలుసా? నేను ఇలాగే ఉంటే వాడు కూడా ఏదో ఒక రోజు అందరిలాగే చూస్తాడేమో. ఇందాకే చెప్పాడు. నువ్వు చెప్పు, ఆడినావంతా? ఆడు నాన్న, నువ్వు ఆడితే చాలా బాగుంటుంది, హీరోలా అనిపిస్తావు. బట్ కృష్ణుని కొంచెం తగిన తట్టుకోలేదు సార్. గెలిచేందుకు కాని సమరం బ్రతికేందుకు జరిగే